ދެން މި ބޭފުޅުން ވަޑައިގަންނަވަން ޖެހޭނީ ކޮންތާކަށް ވަޑައިގަންނަވަން ޖެހޭނީ؟ ވަޑައިގަންނަވަން ޖެހޭނީ ޞަފާ މަރުވާ. އެހެންނަމަވެސް އޭގެ ކުރިން ސުންނަތްވެގެން ވޭ ޒަމްޒަމް ވަޅުކޮޅު ކައިރިން ފެންފޮދެއް ހިއްޕެވުން. މިހާރު ޒަމްޒަމް ވަޅުކޮޅެއް ނުހުންނާނެ ފެންނަކަށް، އިސްކުރުތަކެއް ހުންނާނެ. އެމެ އެތަނުގެ ބޭފުޅުން ވަޑައިގެން ފެންފޮދެއް ހިއްޕަވާނެ. އަޅުގަނޑު ފެންފޮދެއް ބޯލާނަން. ދެން ޒަމްޒަމް ފެންފޮދު ހިއްޕަވައިގެން ދެން ދުޢާވެސް ކުރެއްވޭނެ. އެ ޒަމްޒަމާ ބެހޭ ގޮތުން އޮންނަނީ ޒަމްޒަމަކީ އެއީ އެމީހަކު އެ ބޯއިރު ދުޢާ ކުރި ކޮންމެ ކަމެއް އޭގެން ހާސިލުވާނެ ކަމެކޭ. އެ ބައްޔަކުން ޝިފާ ލިބުމަށް އެދި އަދި އެހެން ކަމަކަށް ވިޔަސް. އެހެންމަ އެބޭފުޅަކު ބޭނުންފުޅު ދުޢާ ކުރެއްވޭނެ އޭގެ. ދެން އެބޭފުޅުން ވަޑައިގަންނަވަނީ މިހާރު އެއްކަލަ އަލި ބައްލަވާފަ ޞަފާޔާ ދިމާޔަށް ވަޑައި. މިހާރު ޞަފާޔަށް އެ އަރާ ވަޑައިގަންނަވަނީ. އަރާ ވަޑައިގަންނަވާއިރު އެބޭފުޅުން ވިދާޅުވާނެ، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الصفا والمروة من شعائر الله، فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما، ومن تطوع خيرا فإن الله شاكر عليم. އެހެން ވިދާޅުވުމުން އަރާ ވަޑައިގަންނަވާނެ. އަރާ ވަޑައިގެންފަ ގެފުޅާ ދިމާޔަށް ކުރިމަތިލައްވާ ވިދާޅުވާނީ، الله أكبر، الله أكبر، الله أكبر. ތިން ފަހަރު. لا إله إلا الله، الله أكبر، ولله الحمد. لا إله إلا الله وحده، صدق وعده، أنجز وعده، ونصر عبده، وهزم الأحزاب وحده. އެހެން ވިދާޅުވެފަ ދެން ބޭނުންފުޅު ދުޢާއެއް ހަމަ ކުރައްވާ. އަތް މައްޗަށް ނަންގަވާން ކަމަށް ވިޔަސް، ތިރި ކުރައްވާ ހުންނަވެސް ދުޢާ ކުރެއްވޭނެ. އެބޭފުޅު ބޭނުންފުޅު ގޮތަކަށް ހުންނަވާ، ގެފުޅާ ދިމާއަށް ހުންނަވައިގެން ދުޢާ ކުރައްވާނެ. ދުޢާ ކުރައްވާފަ ދެން، ދުޢާ ކުރައްވާފަ ދެން ފައްޓަވާނީ މަރުވާ ފަރުބަދަޔަށް ވަޑައިގަތުމަށް ނިޔަތް ގަނެގެން އެދިމާއަށް. އެ ކިޔާނީ ޞަފާ މަރުވާ ދެމެދުގަ ސަޢުޔު ކުރުން. ދެން ޝޭޚް ވަރަށް ތަފްޞީލުކޮށް އެ ހާދިސާސް ކިޔާދެއްވި. އެމަ މިތާގަ މިހިރި ދެ އައްޔެއް މިހިރި ދެއްތޯ؟ ފެހިކުލައިގެ އައްޔެއް މިހިރީ. މި އަލި މީ މިތާ އޮންނަ ވާދީ، ކުރީގަ އޮންނަ ވާދީއެއް. ދެން މިހާރު ހަމަ ރީތިކޮށް މިސްކިތް ތެރޭގަ ވިޔަ. މިހާރު އެހެން ނޭނގެ. އެހެން އެކަން ފާހަގަ ކުރުމަށް މިހާރު މި އޮންނަނީ ސަނދުވާއެއް، މިހިރަ ގޮތަށް ސަނދުވާއެއް ގޮތަށް ހަދާފަ. އެ މުޅި ސަނދުވާ އޮންނާނީ މިހާރު ދިއްލިފަ. ކުރީގަ އޮންނަ ދެ އަލި، އެ ދެ އަލި ދޭތެރޭ ކުރީގަ މި ރަމްލު ކުރާ ގޮތަށް ފިރިހެނުން ދުވާނެ. އަންހެނުންނެއް ނުދުވާނެ. އަންހެނުން ހަމަ ހިނގާލާނެ. އެހެންވެ އަޅުގަނޑު ދެންނެވި އަންހެން ބޭފުޅަކު ހުންނަ ވަރަށް ރަނގަޅޭ. އެ ބޭފުޅާ ވަޑައިގަންނަވަނީ ހިންގަވާ، މި ބޭފުޅުން ދުވެފަ ވަޑައިގަންނަވާނެ. އެމަ މިހާރު އެ ވަޑައިގަންނަވަނީ ޞަފާ ފަރުބަދައިން ފައިބައިގެން މިހާރު ވަޑައިގަންނަވަނީ މަރުވާ ފަރުބަދައަށް ވަޑައިގަންނަވަން ސަޢުޔު ކުރައްވާފަ. ދެން ސަޢުޔު ކުރައްވާއިރު ވެސް ދެން އިތުރަކަށް ކިޔާކަށް ޚާއްޞަ ދުޢާތަކެއް ނުހުރޭ. އެހެންވެ އެބޭފުޅަކު ބޭނުން ދުޢާ ކުރެއްވޭނެ. ޠަވާފުގަ ވުޟޫ ގެއްލިއްޖިއްޔާ އަލުން ވުޟޫ ކުރައްވަން ޖެހޭނެ. އިނގޭތޯ؟ އަލުން ފައްޓަވަން ޖެހޭނެ. އެކަމަކު ސަޢުޔުގަ ވުޟޫ ގެއްލުނަކަސް މައްސަލައެއް ނެތް. ޠަހާރަތް އެހާ މުހިއްމެއް ނޫން. ސަޢުޔުގަ ވުޟޫ ގެއްލުނަސް ސަޢުޔު ހަމަ ނިންމޭނެ. އެ ބޭފުޅުން ވުޟޫ ފަހަރަކު ހިނގާދާނެ މިހެން އުޅޭއިރު. މިހާރު މި ހިސާބުން ވަޑައިގަންނަވަނީ ހިންގަވާފަ. އަދި އެކޮޅަށް ޖެހިލައްވާ. އާދައިގެ ހިނގުމެއްގަ އެ ވަޑައިގަތީ ދެއްތޯ އަންހެން ބޭފުޅުން. މަޑުމަޑުން އާދައިގެ ހިނގުމެއްގަ ވަޑައި، މި ހިސާބަށް އަރާ ވަޑައިގެންފަ، ދެން ފައްޓަވާ ދުވަން. އެމަ އަންހެން ބޭފުޅާ ހަމަ ނުދެވި ވަޑައިގަންނަވަނީތޯ އެ. ދެން ހިންގަވާފަ. ދެން މިހާރު އަރާ ވަޑައިގަންނަވަނީ މަރުވާޔަށް. މަރުވާޔަށް އަރާ ވަޑައިގަންނަވަނީ ހަމަ އެއްކަލަ އާޔަތް ކިޔުއްވަން ޖެހޭނެ. إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم. ވިދާޅުވި ހަމަ އެއްކަލަ ގޮތަށް ގެފުޅާ ދިމާ އެނބުރި އަތް މައްޗަށް ނަންގަވާން ވިޔަސް، ނުނަންގަވާ ވިޔަސް ދުޢާ ކުރައްވާނެ. ހަމަ އެއްކަލަ ތަންކޮޅު ކިޔުއްވާފަ. الله أكبر، الله أكبر ތިން ފަހަރު ވިދާޅުވެފަ. އިނގޭތޯ؟ ދެން ސުންނަތް ގޮތް. އަވަސްކޮށްލަން ބޭނުންވިއްޔާ އެ ތަންކޮޅު ނުކިޔާސް ވަޑައިގަންނެވޭނެ. އެހެންނަމަވެސް އެ ސުންނަތް ގޮތަކީ އެއީ މި ދެތަނުގެ އެއްގޮތަކަށް ޢަމަލު ކުރުން. އެހެންވިއްޔާ ނިންމަވާލެއްވި، ނިންމަވާލައްވާފަ އެކޮޅަށް ހިންގަވާ. މިކޮޅަށް ވަޑައިގަންނަވާއިރު ހަމަ ބޭނުންފުޅު ދުޢާ ވިދާޅުވަންވީ އެއްކަލަ ފެހި އައްޔާ މިހާރު މި އަރާ ހަމަވަނީ. މި ދެބޭފުޅުން ރަމަލު ކުރައްވަނީ އަންހެން ބޭފުޅާ ހަމަ ހިންގަވާ ވަޑައިގަންނަވަނީ. މިގޮތަށް މިހާރު މި ދެބުރު މިވީ. އިނގޭތޯ؟ މިތާގަ ބުރެއް މި ކިޔަނީކީ މިހެން ބުރެއް ޖެހީމަކާ ނޫން. މިތާގަ ބުރެއް މި ކިޔަނީ ކޮންމެ ހިނގުމަކަށް ބުރެއް. ދެ ބުރު އެ ހަމަވި. ޞަފާ މަރުވާޔަށް، މަރުވާން ޞަފާޔަށް. މި ދެ ބުރު ހަމަވި. ދެން އެކޮޅަށް ތިންވަނަ ބުރު ދާނީ، މިކޮޅަށް ހަތަރުވަނަ ބުރު ހެން ގޮސް، ހަތްވަނަ ބުރު ހަމަވާނީ މަރުވާޔަށް. މިހާރު މި ހަތްވަނަ ބުރަށް މި ދަނީ އިނގޭތަ؟ މިހާރު ހަތްވަނަ ބުރު މި. އާދެ. މިތާގަސް އެއްކަލަ ގޮތަށް ހަމަ ދުޢާ ކޮށްލައްވާފަ، ދެން މި ހިސާބުން މި ސަޢުޔު ނިމުނީ.